వెల్కమ్ మై డియర్ పార్ట్నర్స్, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. సో నా పేరు ముందుగా రాజేష్. సో ఈరోజు ఏంటంటే మనకి ఒక కొత్త అప్డేట్ చూడడం జరిగింది. సో మనందరం ఎదురు చూస్తున్న తరుణం రానే వచ్చింది అని అర్థమవుతుంది దీన్ని బట్టి. సో మనము సీడ్ బండ్లకు వెళ్ళవచ్చు, కానీ టోకెన్ ఫార్మింగ్కి వెళ్తే మనకి ఏముంటుంది అడిగితే విత్ ఏ సక్సెస్ఫుల్లీ బిఎన్బి ట్రాన్సాక్షన్ యూ నీడ్ టు వెరిఫై దట్ యువర్ యాక్చువల్ అకౌంట్ హోల్డర్ ఆన్ దిస్ అకౌంట్ అని అడుగుతుంది. దీని అర్థం ఏంటంటే మనకి ఈ అకౌంట్ మీదేనా మీరు ఓపెన్ చేస్తున్నారు అని అడుగుతుంది. యాక్చువల్ అది మనదే. సో కానీ ఇది ఇప్పుడు అత్యవసరమైతే తప్ప టోకెన్ ఫార్మింగ్ ఓపెన్ చేయవద్దు. టోకెన్ ఫార్మింగ్ ఓపెన్ చేస్తే ఒక్కసారి కాదు, రోజుకు ఇదని కాదు, ఎన్నిసార్లు ఓపెన్ చేస్తే అన్నిసార్లు మీకు బిఎన్బి అంటే 15 రూపాయలకు సంబంధించిన లేదా 12 నుంచి వెళ్ళి 18 రూపాయలకు సంబంధించిన బిఎన్బిలు కట్ అవుతాయి. సో కనుక మీరు అత్యవసరమైతే మాత్రమే ఓపెన్ చేసుకోండి, లేదంటే ఓపెన్ చేసుకోవద్దు. సో మరి మీరు క్వశ్చన్ అడగచ్చు, ఇదేంటి సార్ మరి ఇలా ఎందుకు వచ్చింది అని చెప్పేసి. సో మనకి ఏంటంటే ఇప్పుడు కొత్తగా ఏదైతే ఉందో సో ప్రతిదీ రిడీమ్ ఆప్షన్కి వాళ్ళు ఏదో వర్క్ చేస్తున్నారు. సో దానివల్ల టెక్నికల్ ఇష్యూ కాకూడదన్న ఉద్దేశంతోనే ఇది ఇచ్చిందేమో అని చెప్పేసి మనం అనుకోవచ్చు. ఓకే, సో థ్యాంక్ యూ. లేటెస్ట్ అప్డేట్స్ గురించి మరి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఛానల్ పేరు వచ్చేసి రాజేష్ డ్రీమ్ రూబీ. సో నా పేరు కూడా రాజేష్. Thank you, my dear Pallavan. Thank you all. Thank you.